에어컨 켜두고 외출 가능한 시간은? 전기료를 절약하면서도 시원하게 지낼 에어컨 사용법. 에어컨 종류 확인. 인버터형인지 정속형인지 확인하세요. 인버터형은 장시간 켜두는 것이 유리하고 정속형은 온도를 빠르게 낮추고 껐다 켜는 것이 좋습니다. 적정 온도 설정. 한국전력은 실내 온도를 26도로 맞출 것을 권장합니다. 24도에서 26도로 이동만 높여도 에너지 소비량을 20% 절약할 수 있습니다. 냉방 공간 줄이기. 방문을 닫고 파티션을 설치해 냉방 공간을 줄이면 에너지 사용량을 줄일 수 있습니다. 외출 시 에어컨 사용. 90분 이내 외출 시에는 에어컨을 켜두는 것이 좋습니다. 90분 이상 외출 시에만 에어컨을 끄세요. 서큘레이터 사용. 에어컨과 서큘레이터를 함께 사용하면 냉방 속도가 빨라지고 전기 효율이 높아집니다. 필터 청소. 에어컨 필터를 자주 청소해 공기 흡입이 원활하게 하세요.